수빈이 잡아라! 잡았다 잡았다 잡았다! 수빈이 잡았다! 거의 다 잡았다! 수빈아 이제 반대로 가볼까? 반대로 이리 와! 아빠 잡아봐! 아빠 잡아봐! 아빠 잡아봐! 아빠 잡아보세요! 아빠 잡아봐! 아빠 잡아봐! 왜 지우가? 수빈이 찍으려고 수빈 잡아라! 재밌어요? 수빈 잡아라! 우와! 잡았다! 우리 수빈이 잡았다! 못 잡았지? 야! 나 안 좋아해! 아빠한테 야했어 지금 다시 갈까? 나 못 잡혀! 수빈이 너무 빨라서 못 잡겠어 어떡해! 네! 내가 있자 캣!